guys, everyone. welcome to our first vlog. Today And today we're gonna show be my going first for trekking Gudibande vlog trekking. yeah, it's gonna be a fun time. Bangalore on a trekking trip. Say hi. Details ఈ vlog చూస్తే మీకు అంతా తెలుస్తుంది. Hello. You can't see my face. Complicated but Yeah, we're so starting now. beautiful. చాలా బాగుంటుంది. సో పిల్లలతో కలిసి డెఫినెట్గా ట్రై చేయొచ్చు. ఈ ట్రెక్కింగ్ అనేది కొంచెం అడ్వెంచరస్గా కనిపించింది, కొంచెం మిడిల్ వేలో. కానీ ఎర్లీ మార్నింగ్ అవర్స్, లేట్ నైట్ అవర్స్ అవాయిడ్ చేసి మిడిల్ ఆఫ్టర్నూన్ టైంలలో అలా వెళ్తే చాలా బాగుంటుంది. లక్కీగా నేను వెళ్ళినప్పుడు వర్షం కూడా కూర్చుంది పైకి వెళ్ళాక. సో ఎంత బ్యూటిఫుల్గా ఉందో యూ కుడ్ సీ ఇన్ దిస్ వ్లాగ్ అనమాట. సో హోప్ యూ ఎంజాయ్ ద వ్లాగ్.